శ్రీకాంతాచారిని నేను తెలంగాణ అమరవీరుని ఈ రోజు తలుచుకుంటున్నాను ఇన్ సబ్ యోధాఓ నే ఆప్కే లియే ఏక్ బహుత్ బడా సప్నా దేఖా థా మీరందరూ కూడా ఒక పెద్ద తెలంగాణ అనే ఒక పెద్ద స్వప్నం చూసిండ్రు ఏ సప్నా వికాస్ కా సప్నా థా రోజగార్ కా సప్నా థా ఆర్ సామాజిక్ న్యాయ కా సప్నా థా ఈ స్వప్నం ఈ కల ప్రగతి గురించి ఉద్యోగాల గురించి సామాజిక న్యాయం గురించి మీ స్వప్నం ఉండింది ఆపనే ఇస్ సప్నే పే భరోసా కియా आपने भरोसा किया पिछले चुनाव में कि बीआरएस आपका सपना साकार करेगी और आपको अपने प्रदेश में रोजगार मिलेंगे, एक मजबूत भविष्य मिलेगा और एक सामाजिक समानता मिलेगी जिससे आप सबका विकास इकट्ठे हो पाए मी कललु निजमैते अनुकोनी सामाजिक न्याय जरुगुतुंदनि चेप्पि मीरंदरू गतंलो बीआरएस पार्टीनी आपकी उम्मीद थी कि किसानों को मजबूत बनाया जाएगा आत्महत्याएं बंद होंगी कि आपके जो बच्चे हैं उनका भविष्य अच्छा होगा और नौकरी करके आप अपने परिवार को मजबूत बना पाएंगे मी नमक मी विश्वास ये रैतुला जीवितालो वेलुगु निंदुतै पिल्ललकु उद्योगालु वस्तायि मीकु बंगारु भविष्यत्तु वस्तदनि चेप्पि మీరు అనుకున్నారు అందుకోసం గతంలో బిఆర్ఎస్ పార్టీకి మద్దతు పలికిండ్రు ఏక ఆశా థీ కి బాబా సాహెబ్ అంబేద్కర్ జీ మహాత్మా ఫూలే జీ కోమరాం భీమ్ జీ జైసే మహాపురుషో కా జో సామాజిక్ న్యాయ కా సపనా థా వో పూరి తరహ సే సాకార్ హోగా మీరు అనుకున్నారు అంబేద్కర్ ఫూలే కోమరాం భీమ్ వారి సామాజిక న్యాయం తెలంగాణలో పూర్తి అవుతుందని చెప్పి మీరు ఆశించిండ్రు कांग्रेस पार्टी ने ये सपना समझा क्योंकि कांग्रेस पार्टी खुद एक आंदोलन से निकली थी कांग्रेस पार्टी मी कल गुरिंची अर्थं चेसुकुन्नदी कांग्रेस पार्टी कूडा आंदोलन द्वारा पुट्टिंदनि चेप्पि नेनु मनवि चेस्तुन्नानु कांग्रेस पार्टी का ये असूल है कि सामाजिक न्याय होना चाहिए कि सब इकट्ठे आगे बढ़े और इसी असूल पर स्वतंत्रता संग्राम लड़ा गया इसीलिए कांग्रेस पार्टी ने जब देखा कि आपका ये सपना था और आप इस सपने के लिए संघर्ष कर रहे थे इसमें अपनी पूरी शक्ति डाल रहे थे और इतने सारे लोग इस सपने के लिए बलिदान देने के लिए तैयार थे तो कांग्रेस पार्टी ने सपने को समझकर तेलंगाना प्रदेश बनाने का निर्णय लिया कांग्रेस पार्टी స్వాతంత్ర నుంచి కూడా దేశం ప్రజల యొక్క ఆకాంక్షలు గుర్తించింది కాంగ్రెస్ పార్టీ సామాజిక న్యాయం మీద నమ్ముతుంది కాంగ్రెస్ పార్టీ ప్రజల ఆకాంక్షలు నెరవేరుస్తుంది మీ అందరి ఆకాంక్షలు కోరికలు నెరవేర్చడానికే కాంగ్రెస్ పార్టీ ప్రత్యేక తెలంగాణ రాష్ట్రం ఏర్పాటు చేసిందని చెప్పి మనం చేస్తున్నాను ఉస్ సమయ్ మేరీ మాతాజీ సోనియాజీ కాంగ్రెస్ కి అధ్యక్ష థీ और इस निर्णय को लेने में एक राजनीतिक वीरता भी थी क्योंकि वो जानती थी कि इस निर्णय को लेने से हो सकता है कि कांग्रेस की जो राजनीतिक जो यहाँ पे जो उसका स्तर है हो सकता है कि कांग्रेस उस चुनाव को हारे जो अगला चुनाव है मामा सोनिया गांधी गारु तेलंगाणा राष्ट्रं इव्वडानिकि निर्णयं तीसुकुन्नप्पुडु कोंत राजकीय मूल्यं चेल्लिंचाल्सि वस्तुंदनि चेप्पि తెలిసి కూడా తెలంగాణ రాష్ట్రం ఏర్పాటు చేసిన విషయం మీకు గుర్తు చేస్తున్నాను ఆజ్కల్ జ్యాదాతర్ పార్టీ కే నేతా వహీ నిర్ణయ లేతే హై జిస్సే ఉన్కా రాజనీతిక్ స్వార్థ సాధా జాతా హై లేకిన్ సోనియా జీ నే జబ్ యే నిర్ణయ లియా తో యే నిర్ణయ ఆప్కే లియే లియా ఉన్హోనే యే కహా కి చాహే మేరీ పార్టీ తెలంగాణ మే నా భీ జీతే నా భీ సర్కార్ బనా పాయే तब भी ये तेलंगाना के लोगों का कि ये चाहत है कि सपना है और इसे साकार करने के लिए उन्होंने आपकी भलाई के लिए और आपके पक्ष में ये निर्णय लिया तेलंगाना राष्ट्रम इस्ते मूल्यं चेल्लिंचाल्सि वस्तुंदनि तेलिसिना
ఈ రోజుల్లో రాజకీయ నాయకులందరూ కూడా రాజకీయ లబ్ధి కోసమే నిర్ణయాలు తీసుకుంటున్నా. మా తల్లి గారు సోనియా గాంధీ గారు రాజకీయం నష్టపోయినా సరే తెలంగాణ ప్రజల ఆకాంక్ష కొరకు తెలంగాణ ప్రజల త్యాగాలు గుర్తించి తెలంగాణ ప్రజల కోరిక మేరకు తెలంగాణ రాష్ట్రం ఏర్పాటు చేసిన విషయం మీ అందరికీ మరోసారి మనవి చేస్తున్నాను. उनका सोच कांग्रेस पार्टी की सोच एक छोटी सोच नहीं थी. उनका नजरिया आगे के लिए था, भविष्य के लिए था, आपकी मजबूती के लिए था. इसीलिए वो ये निर्णय ले पाई. और उन्हीं की तरह कांग्रेस पार्टी के जितने भी बड़े बड़े नेता रहे, चाहे जवाहरलाल नेहरू थे, चाहे इंदिरम्मा थी, चाहे उनके बाद मनमोहन सिंह जी थे, चाहे राहुल जी हैं और तेलंगाना के तमाम नेता हैं, आगे की सोचते हैं और आपकी भलाई के लिए सोचते हैं. और इसी सोच के लिए, इसी सोच के जरिए आपके प्रदेश को मजबूत बताने की बात करते हैं. तात्कालिक प्रयोजन कोसमों कुछ दूर चूसी प्रयोजन कोसमों सोनिया गांधी गारु तेलंगाणा इव्वलेदु. दूरपु चूपु तो मी भविष्यत कोसम, మీ పిల్లల భవిష్యత్తు కోసం, మీ ఆకాంక్ష మేరకు సోనియా గాంధీ గారు తెలంగాణ ఏర్పాటు చేశారు. ఏ విధంగానైతే జవహర్లాల్ నెహ్రూ గారు, ఇందిరాగాంధీ గారు, రాజీవ్ గాంధీ గారు, రాహుల్ గాంధీ గారు దూర చూపుతో దేశం మంచి కోసం, సమాజం మంచి కోసం, ప్రజల కోసం మంచి కోసం నిర్ణయాలు తీసుకుంటారో, ప్రజల ఆకాంక్ష కోసం తెలుసుకుంటారో, మా తల్లి సోనియా గాంధీ గారు కూడా తెలంగాణ రాష్ట్రం ఏర్పాటు నిర్ణయం తీసుకున్నారు. ఇస్ సోచ్ కా ప్రమాణ్ యే హై కి ఉన్కే కార్యకాల్ మే బడి బడి సంస్థాయే బని. ఆప్కి భలాయి కే లియే చాయ్ ఐఐటీ, ఐఐఎం, ఎయిమ్స్ ఐసీ సంస్థాయే బని, ఆప్కా వికాస్ హువా తో ఆప్ ఆగే బడ్ పాయ్. గత కాంగ్రెస్ పెద్దల ఆయంలో పెద్ద పెద్ద సంస్థలు ఏర్పడ్డాయి. ఐఐటీ గాని, ఐఎం గాని, ఇటువంటి అన్ని దేశానికి ఎంతో లాభం చేసిన సంస్థలు ఏర్పడిన విషయం కూడా నేను గుర్తు చేస్తున్నాను. తో జో కాంగ్రెస్ కి సర్కారే బని వో జనతా కి సర్కారే థీ. వో ఆప్కో మజబూత్ బనానే కే లియే బని ఔర్ ఉన్మే దోనో చీజ్ థీ, నజరియా ఔర్ నియత్. అబ్ జబ్ హమ్ నియత్ కి బాత్ కర్తే హై తో జితనే భీ కామ్ హోతే హై సర్కార్ బగైర్ సహీ నియత్ కే వో కామ్ కర్తీ నహీ హై. అగర్ సర్కార్ కి నియత్ యే హో कि आपको लूटना है और सिर्फ सत्ता में रहकर भ्रष्टाचार करना है तो वो भलाई के काम नहीं कर पाती. कांग्रेस प्रभुत्वालु नीति निजाइती तो कट्टुबड़ उंटे अनि चेप्पि नेनु मनवि चेस्तुन्नानु. इप्पुडु मीरु चूस्तुन्न प्रभुत्वालु अवनीति तो मोसपूरित विधानं अवलंबिस्तुन्न विषयं कूडा मीरु गमनिंचालनि चेप्पि मनवि चेस्तुन्नानु. तो आज हम सब इस मंच पे खड़े हैं और आपके सामने खड़े होकर हमने ये बात कही है कि तेलंगाना के लिए कांग्रेस पार्टी ने एक रोड मैप, एक विजन बनाया है. ఈ రోజు మీ అందరికీ మనవి చేస్తున్నా, కాంగ్రెస్ పార్టీ తెలంగాణ రాష్ట్రానికి ఒక రోడ్ మ్యాప్, ఒక విజన్ తయారు చేసి ఈ రోజు మీ ముందుకు వస్తున్నా అని చెప్పి నేను మనవి చేస్తున్నాను. आपके लिए गारंटी लाए हैं. गारंटी क्या है? गारंटी वो चीजें हैं जो हम आज आपको बताना चाहते हैं कि हम आपके लिए करेंगे. और जितने भी कांग्रेस के प्रदेश हैं जिनमें हमने ऐसे गारंटी सामने रखे, उनमें हमने वो काम अभी से शुरू कर लिया है. मी मुंदु की आरु गारंटी తీసుకొస్తున్నా. గ్యారెంటీ అంటే ఏంటిది? మేము ప్రభుత్వంలో రాగానే తెలంగాణ ప్రజలకు ఏమేం కార్యక్రమాలు చేయబోతున్నామో మరో విషయం మీకు చెప్పాలి. ఏ రాష్ట్రంలో మేము అధికారంలో వచ్చినా మేము ఇచ్చిన హామీలు, గ్యారెంటీలు